พี่น้อง คนโซเชียลต่างชื่นชมอาจารย์ประจักษ์ชัย ไหทองคำ หลังจากลาวให้อภัยกับน้องมู บ่ฟ้องแล้ว บ่ฟ้องแล้ว ตอนแรกลาว โอ้ย ลาวสูนวืดวืดวืด จะฟ้อง 20 ล้าน เพิ่มเป็นฟ้อง 50 ล้าน เพิ่มเป็นฟ้อง 100 ล้าน พี่น้องเอ๋ย โอ้ย สูนคักสูนแน่ สิฟ้องน้องโม 100 ล้าน ก็เป็นธรรมดาเนาะ เพราะว่าลาวก็ต้องปกป้องลำไยเด้ เพราะว่าลำไยนี่แหละ คือ เว้าง่ายๆ คือโตเงินโตทองลาว ค่ายประจักษ์ชัย ค่ายไหทองคำนี่ ได้เงินเป็นกอบเป็นกำ จากน้องลำไยนี่แล้ว งานพวดติดต่อล่วงหน้าไป 3 ปี 4 ปีแล้ว อีแม่ข่อย ข่อยเว้าโพดเว้าโพซะ แต่ว่ามันก็เป็นความภูมิใจของอาจารย์ประจักษ์ชัยด้วย เพราะว่าแกปั้นดินจากดินให้เป็นดาว น้องลำไยตอนแรกเป็นบุคคลธรรมดา ขายของ ขายบักถั่วดิน ขายอะไร แห่อันหาบขายนำแม่พี่น้องเอ๋ย เป็นนักร้องรับจ้างก็ขึ้นเริ่มต้นที่คืนละ 150 บาท ค่อยๆ ไต่เต้าขึ้นมา แต่ว่าอาจารย์ประจักษ์ชัยเอามาปั้น ปั้นให้เป็นศิลปิน เป็นซุปเปอร์สตาร์ โด่งดังจนฮอดซุมื้อนี้ มีรายได้เป็นกอบเป็นกำ ลาวก็ต้องปกป้องลำไยเป็นธรรมดา แต่ก็บ่ได้ปกป้องแบบบ่ลืมหูลืมตา ลาวว่าน่ะ อิหยังผิดก็ให้ลำไยออกมาแถลงการณ์ ออกมาขอโทษสังคมในสิ่งที่โตผิดพลาดไปแล้ว พะนะว่านั่นน่ะ ลาวก็เลยต้อง นี่ล่ะ ลาวก็เลยสูนสิฟ้อง 20 ล้าน 50 ล้าน 100 ล้าน แต่หลังจากมาพบกับน้องโมในรายการโหนกระแส น้องโมก็เอาพวงมาลัยมาไหว้ขอโทษ นั่งตะหมอบตอบขา นั่งอยู่พื้นพุ้น อาจารย์ประจักษ์ชัยนั่งเก้าอี้ น้องนับโมนั่งอยู่พื้นพุ้น โอ้ย เทิงนบเทิงไหว้ ยกมือขอยอมือไหว้ อาจารย์เอ้ย สิ่งที่มันผิดพลาดไปแล้ว เรื่องของเด็กน้อยก็เฮ็ดให้อาจารย์ต้องลงมือ ต้องยื่นมือเข้ามาแก้ไขปัญหา หนูผิดไปแล้ว อิหยังผิด อิหยังพลาดก็ขออ่อนราบคาบหญ้าละ ว่าซั่นว่านะ แต่หนูขอยืนยันว่าคลิปหนูบ่แม่นคนปล่อย หนูบ่ได้ปล่อยเป็นเด็ดขาด หนูบ่ได้ปล่อย หนูบ่ได้ปล่อย แต่ว่าสิ่งที่ผิดพลาดไปหนูก็ขอโทษ พะนะว่านะ ก็ยังว่าลาวบ่ได้ปล่อยเนาะ ผู้ลางคนก็ว่าลาวปล่อย ว่าลาวปล่อยพี่น้อง แต่ว่าลาวสิปล่อยเฮ็ดหยัง ซุมเจ้าลองคิดเบิ่งดู ถ้าปล่อยปึ๊บ มีสัญญาฟ้องเลย เขาสิฟ้อง 20 ล้าน เราจะเอาชีวิตเราเนี่ย เราจะยอมให้เขาปรับ 20 ล้าน แค่ไปปล่อยคลิปมันสะใจ มันคุ้มเหรอพี่น้องเอ๋ย คนถืกฟ้อง 20 ล้าน เว้ย ปวดหัวมัวเก่าเด้ แต่ย่างขึ้นศาลซื่อๆ เขาบ่อยากไปขึ้น นี่ขึ้นแถมถืกเขาฟ้อง 20 ล้าน มันเป็นตาเสี่ยงในการที่เจ้าสิไปปล่อยคลิปบ่ ปล่อยออกไปปุ๊บ ส่ำเป็นดาบประหารชีวิตเจ้าของ พี่น้องเอ๋ย โอ้ย แม่นข่อยเป็นน้องโม น้องก็บ่ปล่อย บ่ปล่อยเด้ ลาวบอกว่าเราลบตั้งแต่วันนั้นเลย ลบออกจากเครื่องต่อหน้าบอสเลย หนูไม่ได้ปล่อยค่ะ พี่น้องเอ๋ย แต่ปานนั้น อันแดนเซอร์ชาย อดีตแฟนของน้องโมก็ยืนยัน นั่งยัน นอนยัน โมนั่นแหละเป็นคนปล่อย ถ้าไม่ใช่โมปล่อย ใครจะปล่อย ใครจะปล่อย ถ้าไม่ใช่โมปล่อย ใครจะปล่อย คลิปนี้มีอยู่กับใครบ้าง นอกจากน้องโมมีอยู่กับใครบ้าง พี่น้องเอ๋ย ใครเป็นคนถ่าย ทีนี้ใครเป็นคนถ่าย สังคมกะถาม สังคมกะถาม พี่น้องเอ๋ย คลิปมีแต่กับน้องโมผู้เดียวติ ผู้ใดเป็นผู้ถ่าย ว่าซั่นว่า เพจบางเพจ เพจอีเสียม เพจอีเสียม ลาวมาเขียนไว้เด้ ผู้ใดเป็นผู้พายนั่นน่ะ พี่น้องเอ๋ย ข้อยบ่อ่านดอก ข้อยย้านติดเหลืองติดแดง ซุมเจ้าไปอ่านเอา เอามาเว้า แต่ว่าอาจารย์ประจักษ์ชัยให้อภัยกับน้องโมแล้ว โอ้ย คนแห่ชื่นชมลาวพี่น้อง อาจารย์ประจักษ์ชัยฮ้ายแต่ปาก ฮ้ายแวะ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  แต่ความจริงอาจารย์เป็นคนใจดี ว่าซั่นว่านะ ผมพร้อมที่จะให้อภัย หลังจากลาวศึกษาธรรมะ สวดชินบัญชร ศึกษาภาวนาอยู่บ่เซา ลาวก็ใจอ่อนใจเย็น ถึงว่าปากสิฮ้ายน่ะใจดี ก็ให้อภัยนั่นล่ะ เทิงเว้า เทิงน้ำตา ข้อยเลยสิไห้นำลาว สิไห้นำน้องโมกับปานนั้น พี่น้องเอ๋ย คันเขาเจ้าดีกัน ก็ดีใจนำ พี่น้องเอ๋ย เงิน 2 ล้านก็เอาไปโลดเด้อ เอาไปใช้ให้เกิดประโยชน์พุ้นน่ะ ลาวเว้าจนปานนี้เด้ บ่ว่าสิไปเอาคืน พี่น้องเอ๋ย นั่นล่ะ โอ้ย คนก็เลยแห่ชื่นชมลาว ให้ลาวมีปังๆ ให้ลาวดังๆ ไปทางหน้า พะนะว่า ลำไย งานลำไยก็เพิ่มมาเป็น 3 ปี 4 ปี 5 ปี คนจองล่วงหน้าโลด บูชาน้ำใจอาจารย์ประจักษ์ชัย พี่น้องเอ๋ย พี่หนุ่มก็ดีใจนำ ดีแล้ว เฮาสิได้จบเรื่องนี้ ต่อไปโมก็ให้เป็นหูเป็นตาเด้อ ผู้ใดไปปล่อยคลิปอะไรทำไมต้องคอยเป็นหูเป็นตาให้กับอาจารย์ประจักษ์ชัย น้องโมก็ค่ะ ค่ะ ค่ะ หลังจากนั้นเขาเจ้าก็ไปแถลงการณ์ร่วมกัน พี่น้อง เป็นการจบลงด้วยดี พี่น้องเอ๋ย อาจารย์ประจักษ์ชัยก็ต่อไปก็จะได้ไม่มีเครียดอะไร จะได้ตั้งหน้าตั้งตาทำมาหากิน หนูก็จะได้ตั้งหน้าตั้งตาทำงาน ว่าซั่นว่า ต่างคนต่างทำงาน คลิปมันจะปล่อยล่องลอยไปถึงไหนก็ช่างหัวมันเถอะ ว่าซั่น ละว่าน่ะ โอ้ย โป่ง พี่น้อง โป่ง โป่งอีหลี คลิปจะปล่อยล่องลอยไปถึงไหนก็ช่างหัวมันเถอะ ซั่นละ โอ้ สาธุ สาธุ ยินดีนำอาจารย์ประจักษ์ชัย ให้เจ้าฮุ่งเฮียงเหลียงแหลมเด้อ เจ้าศึกษาธรรมะ ให้ธรรมะเข้าในหัวจิตหัวใจ อันไหนพออภัยก็อภัย ให้ทานอะไรไม่สู้กับอภัยทาน พี่น้องเอ๋ย มาชื่นชมอาจารย์ประจักษ์ชัยคลิปเนี่ย จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ